제가 200개 정도는 잡았어요. 일정기 한 내년, 내후년입니다. 그러니까 어떤 거는 내년 7월, 8월 초로고요. 아닌 거는 내년, 내후년 5월달, 6월달 되는 제품이에요. 자, 우리 장 시장님이 이미지로 띄워드리겠습니다. 이미지로 띄워드릴 거니까요. 뭐 참고하시고요. 요번 주에 저희가 배송이 들어갈 겁니다. 금요일날 저희가 본사에서 직접 받을 거예요. 본사에서 직접 받는 제품이고요. 그리고 그거를 저희가 토요일날 포장할 때 같이 배송 들어가세요. 올리브유도 있습니다. 그 안에요. 오늘 올리는 상태 내일 또 올라옵니다. 안 올라오죠. 내일은 안 올라와요. 오늘 좀 살짝 긴장하셔가지고요. 왜냐하면은 이제 추석 발송은 오늘이 마지막이에요. 왜냐하면은 오늘 이게 주문하시는 걸 받으셔야지만 이제 선물들 하실 수 있어요. 이제 우리 이웃집에서 구매하시는 추석 선물은 오늘이 마지막이라고 생각하시면 됩니다. 자, 선물 세트 사시면요 올리브유 있을 거예요. 장 시장님 아까